อนนี้รอคุณผู้ชมเข้ามาก่อนนะครับก่อนที่เราจะเริ่มมาดูน้องๆเต้นกันไปก่อนไอ้ฟ้าสอนเพื่อนเต้นหน่อยแล้วเฮ้ยมันเป็นจอเล็กเนาะจอมันเล็กเล็ก If I listen this song I remember you in class ตอนนี้ 1,300 คน 2,000 คนแล้วเอาสักกี่คนดีครับเดี๋ยวเราจะเริ่มตอนนี้เดี๋ยวรอผู้ชมเข้ามา 3,000 คนแล้วครับไปแชร์ลิงก์ก่อนนะขึ้นมาไวมากเอาให้ทะลุหลายหมื่นไปเลยไหนๆวันนี้เราขนนะครับสำหรับสาวๆของเราที่มาจากทั่วโลกที่ได้รับตำแหน่งนะครับเป็นทีม Miss Grand International 2022มาแล้วนะครับเดี๋ยวแชร์ก่อนนะคะตอนนี้ทุกคนช่วยกันแชร์ด้วยขออนุญาตแชร์ไลฟ์ก่อนนะคะแป๊บนึงนะทุกคนนะอ่ะ 5,000 กว่าแล้วเย้ผู้เข้าประกวดของเราที่เรียกได้ว่าสวยที่สุดนะครับในระดับโลกกับเวที Miss Grand International 2022นะครับกับทีม MGI 2022ทั้ง10คนมาด้วยนะครับและถือได้ว่าวันนี้เรานะครับที่บ้านอาหารเฮงก็เป็นไลฟ์แรกเลยนะครับที่เป็นเรื่องก็เป็นแบรนด์ของเมืองไทยที่ได้นำนะครับน้องๆทั้ง10คนมาไลฟ์ในวันนี้ด้วยนะครับก็เรียกว่ารู้สึกตื่นเต้นมากแล้วก็ขอฝากเลยนะครับสำหรับคุณผู้ชมที่รับชมอยู่ในขณะนี้นะครับอย่าลืมกดไลค์และกดแชร์ด้วยเพราะว่าในไลฟ์ของเราเนี่ยมีทั้งกิจกรรมดีๆนะครับพร้อมทั้งนะครับถ้าเกิดใครเนี่ยสนใจอยากจะมาเอฟนะครับสำหรับนี่เลยกับผลิตภัณฑ์ของทางบ้านมหาเฮงนะครับเดี๋ยวอดใจรอสักครู่นึงและที่สำคัญในวันนี้เราจะได้มาพูดคุยกับน้องของเราทั้ง10คนว่าหลังจากที่เขามาอยู่เมืองไทยเนี่ยเขาประทับใจอะไรบ้างและที่สำคัญนะครับเดี๋ยวเราจะมาล้วงเบื้องลึกกันเพราะว่าอย่างที่เรารู้กันแล้วว่าบ้านเราเนี่ยก็ถ้าเกิดในเรื่องของความสวยก็ต้องคู่กับความเฮงแล้วก็มีใหม่อยู่ที่ด้านหลังได้ยินไหมครับน่าจะได้ยินจะเบามากอ๋อจะเบาโอเคขออนุญาตใช้ไมค์ที่สำคัญเดี๋ยวเราจะมาแอบถามพวกเธอกันว่าที่บ้านพวกเธออะมีเป็นแบบสายมูกันบ้างหรือเปล่าเพราะอย่างบ้านเราเนี่ยมูกันแบบว่าหลายอย่างมากเลยนะครับเพื่อความเฮงความปังอย่างอิงฟ้าเองก็ดีเนี่ยเรียกได้ว่ามูมาตั้งแต่ตอนประกวด Miss Grand Thailand แล้วด้วยนะครับ alright so now officially to welcome all of you to Ban Mai Facebook Live today hello good evening finally we are here this is the first live this first live in here for the first live in Thailand brand so we have a lot of brandIt's for Miss Grand International. This is the first and ever here and for the new Facebook Live. Okay, first of all, everybody but right now is more than 10,000 viewers just right now to watching in the Facebook Live. So now, could you please introduce yourself? Okay, we start from the title, the fifth runner-up. Who is the first one? Hello, my name is Oksana Rivera, and I am the fifth runner-up of Miss Grand International 2022 from Puerto Rico. Wow. Hey, everyone. I'm Priscila Londoño, fifth runner-up at Miss Grand International from Colombia. Sawadikap, hola. Yo soy Iris Leigh Jimenez.Miss Grand International 2022 fifth runner up from España, Spain. Mabuhay, everybody. Sawadika. This is Roberta Angela Santos Tamandong, your fifth runner up from the Philippines. สวัสดีครับสวัสดีค่ะทุกคน I am ไปกวดไตสระบดี fifth runner up Miss Grand International 2022 fromCambodia! Okay, next! Sawadika! Shanshu Mariana Bekova, Shanpen Miss Grand Czech Republic Konmaina Kai, and fourth runner-up Miss Grand International 2022. And next! Sawadika! Hello everyone, and Luisa Materán, third runner of Miss Grand International 2022 from Venezuela. Wow, Venezuela. Sawadika, Thailand. I am Andina Julie, second runner of Miss Grand International 2022 from Indonesia. Yeah.
วัสดีค่ะไทยแลนด์อิงฟ้าวราหะค่ะ First Runner Up Miss Grand International 2022 from Thailand And the last but not the least สวัสดีค่ะไทยแลนด์ No shoe Isabella I'm Miss Grand International 2022 from Brazil Wow This is a beautiful lady from all around the worldBut now, finally, you're here in Bangkok, Thailand. You feel like a second home. Okay, this is past until for the first day until now. This is 1 week. You stay in Thailand. Okay, I want to ask you about how are you feeling when you arrive in Thailand since day one until now. Okay, who's the first one to answer this question? Okay. Miss Grand International, that's the first one. Okay.Oh my god, I feel amazing. Thailand is beautiful. We have visited the Grand Temple. Oh my god, it's beautiful. I felt in love so, so much. But what I love the most in Thailand is the people. Everyone always is smiling, receiving us so well, and treating us with so much love. We have received so many amazing things in the hotel. So I want to thank you guys so, so much.ครับผมก็ที่ถามน้องๆไปนะครับก็คือมาได้เกิดไปกับน้องๆแล้วก็ที่ได้เกิดกับคุณผู้ชมว่าสำหรับผู้เข้าประกวดของเราเนี่ยก็มาอยู่ที่เมืองไทยเนี่ยก็ถือได้ว่าครบอาทิตย์นึงแล้วนะครับตั้งแต่วันแรกจนถึงวันนี้เลยซึ่งเรามาถึงแต่วันที่1แล้ววันนี้ว่าวันนี้ก็เป็นวันที่7แล้วนะครับก็อาทิตย์นึงพอดีก็ถามว่าน้องๆเนี่ยประทับใจอะไรกับเมืองไทยบ้างอย่างคนแรกเลยนะครับอิซาเบล่านะครับก็ประทับใจในผู้คนครับผมเพราะว่าเขาบอกว่าผู้คนไทยเนี่ยทั้งใจดีน่ารักให้การต้อนรับที่อบอุ่นนะครับแล้วก็ที่สำคัญเลยทุกคนแบบว่ายิ้มเก่งมากๆยิ้มง่ายมากๆเลยแล้วก็สถานที่ท่องเที่ยวที่เธอชื่นชอบเธอเพิ่งไปมาเมื่อไม่กี่วันนะครับนั่นก็คือเป็นวัดพระแก้วนะครับก็เธอก็บอกว่าตกหลุมรักประเทศไทยแล้วนะครับโอเค and next I agree with Bella so much Thailand has been so nice we visited the Grand Palace in Bangkok and also Wat Pho I hope I'm saying that right Wat Pho you go Wat Pho the Lying Buddha no the Lying Buddha Wat Pho and it was so beautifulI agree the people are so kind, you know, so many amazing fans here in Thailand. They're bringing us gifts. They're always smiling. I love it so much here. But I also want to add, the food is so incredible. You know, which one in particular, Mariana? Bella and I ate mango sticky rice every single day and sometimes even two times a day. Or three at the same time. ate the Michelin star mango sticky rice. We went specifically to a restaurant that had the best mango sticky rice in Bangkok because we love it so much. So now we have to stop eating mango sticky rice because otherwise we will gain weight too much. But why? You can eat every day. We have been eating every day, even two times, even three times a day. So guys, Thai food is the best. Really, we love it so much.ครับผมสำหรับนะครับน้องมาริอาน่านะครับเป็นตัวแทนจากเช็กรีพับลิกเนี่ยเขาบอกว่าเขาตกหลุมรักประเทศไทยแล้วก็ชอบนะครับอะไรหลายๆอย่างในประเทศไทยมากนะครับและที่สำคัญเลยอย่างสถานที่ท่องเที่ยวนี่ที่เขาไปมาไม่ว่าจะเป็นทางวัดพระแก้ววัดโพนะครับและที่สำคัญอาหารไทยถูกปากเธอมากเลยนะครับก็อย่างเป็นข้าวเหนียวมะม่วงเขาบอกว่ากินแบบแทบจะทุกวันเลยบางวันกิน2มื้อ3มื้อนะครับแล้วก็เขาก็ชอบอาหารไทยหลากหลายชนิดเลยนะครับแล้วก็ที่สำคัญเนี่ยอยากจะลองอะไรหลายๆอย่างเลยนะครับอ่ะต่อไป and nextIndonesia. Yeah, similar with the Mariana. If I the food, if I think about Thailand, I remember only the food. even Kai Ivan said, Andina, you stop eating because why? I'm in the Thailand. I eat a lot, like all Thai food. I eat like mango sticky rice, and then Pad Thai. Pad Thai. And you know, like a squid.Chocolate. All I eat, I think, Picham know, right? You eat a lot, I saw you. Yeah. But I'm very, very happy in the Thailand because I can, all my activities here is, I make it my happy, like a work and I go to the another place in Thailand, like a market, go to the mall with the Louis. yes.And then, like, yeah, I'm very happy in Thailand. I want to say thank you so much to all Pledge Lovers Thailand for your gifts every day. Give a lot of gift for not only me, but all grand sister in here. And I love Thailand fans. Thank you so much. ครับผมก็แอนนีน่านะครับ
ของตัวแทนจากอินโดนีเซียก็บอกว่าเขาก็ชอบแบบสถานที่ท่องเที่ยวหลายอย่างในประเทศไทยเลยแล้วก็เหมือนเพื่อนๆเลยชอบทั้งอาหารไทยเพราะอาหารไทยอร่อยมากว่าจะเป็นทั้งข้าวเหนียวมะม่วงผัดไทยนะครับหรือว่าเป็นอาหารจานอื่นด้วยและที่สำคัญเขาบอกว่าชอบชื่นชอบแล้วก็ขอบคุณสำหรับแฟนๆนะครับที่ชาวไทยทุกคนเนี่ยซัพพอร์ตเป็นอย่างดีเลยเขาบอกมีของขวัญ give the present or give every day yes. yeah for all yes, the grand sister ใช่ครับก็คือให้ของขวัญเนี่ยกับเพื่อนๆนะครับสำหรับครอบครัวมิสแกรนด์ของเราทั้ง10คนเลยขอบอกว่าแฟนๆน่ารักมากแล้วก็ขอบคุณแฟนๆทุกคนด้วยนะครับโอเค next present well I'm over the moon I can't believe this I would like to say thank you my heart is full of gratitude thank you so much Thai fansIn every moment, we are receive a lot of gifts, a lot of sweet food for my little sister. So thank you so much. I will never forget this amazing experience. And I'm preparing myself to working hard in this country. Thank you so much, Thailandia. ครับผม I love you so much. สำหรับรีเซนนะครับตัวแทนจากเวเนซุเอลาก็เช่นกันครับก็ขอบคุณสำหรับแฟนๆทุกคนเนี่ยที่ให้การตอบรับแล้วก็สนับสนุนแล้วก็บอกว่าโอ้โหมีแฟนๆเนี่ยมีให้ทั้งของหวานให้ขนมแล้วก็ให้ของขวัญทุกๆวันเลยนะครับเขาก็รู้สึกซาบซึ้งแล้วก็ดีใจมากและที่สำคัญเขาบอกว่าเขาหายเหนื่อยละจากการที่เขาลงแรงนะครับฝึกฝนตัวเองมาแบบว่านานมากแล้วเขาก็ถือได้ว่าครั้งนี้ก็ประสบความสำเร็จแล้วก็ได้มาเจอครอบครัวที่นี่ด้วยนะครับขอบคุณนะครับโอเค next Roberta Philippines Ooh, one of my best experiences when I set foot in Thailand from the moment that we got here the fans and also the people here have been so generous I have to agree with my girls giving us gifts not only like flowers or teddy bears my goodness they are giving usLike electronic devices. Really? Yeah, I've gotten like AirPods. Wow. Yeah, from the fans. From Thai fans? Yes, from Thai fans. From Thai fans. And they're so generous. And of course, every single day, they spoil us with foods. Whenever we like tweeted something like, I'm craving for pad Thai. You know what happened? They gave me pad Thai every single day. And you know what? I love you guys for it, and I'm just so happy to be here in Thailand and to learn more of the culture and its people, and of course, touring with my MGI sisters. Guys, I am roommate of Roberta, and yes, she receives so many food that guys have no idea. Like, all the time have food in the room. I was like, Roberta, it's getting hard to make diet here with you. Because there's so many food in the room. So fun. It's amazing. I came to visit their room. No, wait. I came to visit their room yesterday, and Roberta was laying in the bed, and there was food all around her. There were like 4 soups, 5 pad Thai, 2 mango sticky rice everywhere, and she's like, "Did the fans send me this food?" I was like, "Oh my god!" It's crazy, right? Roberta, go to the around the room. Uh-huh. You want a donut? You want to rice sticky rice? Yes. She came yes. to her room, saying like, "You want donuts?" Yeah. I always go to the Roberta room and Isabella room because a lot of anything to eat. A lot, a lot. Very, very. Hungry? You know where to go. Don't okay, forget girls, to go. Next time you can share to me. Okay, okay. Can I translate okay. to the Thai fan first? ครับผมก็อย่างโรเบอร์ต้าก็บอกนะครับว่าเขาแบบรู้สึกประทับใจกับแฟนๆทุกคนแฟนๆชาวไทยมีของให้น้องตลอดเลยนะครับแล้วก็บอกว่าเขาบอกว่าแฟนๆชาวไทยเนี่ยเอาใจใส่สำหรับทุกๆคนมากที่สำคัญเลยนะครับใครจะรู้ว่านอกจากขนมนอกจากอาหารที่เขามาให้แล้วเนี่ยยังถือว่าน้องยังได้รับนี่เลยนะครับเป็นอุปกรณ์อิเล็กทรอนิกส์ต่างๆในที่แบบแฟนๆมาให้มีทั้งช่อดอกไม้มีต้นไม้ต่างๆเนี่ยมาให้น้องด้วยน้องก็รู้สึกว่าประทับใจมากแล้วก็ที่สำคัญเลยน้องก็จะใช้ช่วงเวลาที่น้องอยู่ประเทศไทยเนี่ยได้เรียนรู้วัฒนธรรมเรียนรู้ culture ต่างๆได้มากขึ้นด้วยนะครับแล้วก็ขอบคุณสำหรับความใจดีและความเอาใจใส่จากแฟนๆชาวไทยทุกคนนะครับขอบคุณมากโอเค next who next สำหรับหนูนะคะอันนี้ต้องแปลไหมครับแปลให้ด้วยค่ะจริงๆหนูแบบขอบคุณมากที่ได้ติดมาถึง Top 10 Miss Grand International 2022เพราะว่าหนูได้มาทำงานได้มาทำงานที่เมืองไทยได้มาเจอคนไทยได้มาเจอคนไทยแบบว่ารักหนูแล้วก็สปอร์ตหนูว่า
หนูมากๆแล้วก็ได้สัมผัสถึงวัฒนธรรมของประเทศไทยแล้วก็ไม่เคยคิดถึงบ้านมากนะเพราะว่าแบบอยู่ใกล้แบบแคนเบอร์รากับไทยนี่เป็นเมืองที่อยู่ไกลกันมากแล้วก็อยากบอกว่าขอบคุณมากนะคะที่แบบอินดูหนูแล้วก็รักหนูขอบคุณมากที่แบบส่งแบบของกินเยอะมากให้หนูทุกวันเลยขอบคุณค่ะคนไทยน่ารักมากค่ะขอบคุณมากนะคะ Very welcome. Okay. No time. Wait, you have to translate, right? I have to say, of course, I agree with all my sisters. Thai fans receive us with welcome arms. Can we talk about the airport? Oh my God, that was crazy. That was really crazy. I'm so grateful to be here. And yeah, the fans, I love in Thai fans. I think they know us because they give me chocolate and then Priscilla, they give me healthy food. So I think they know us. Thank you. Yeah. Like, we're always like, Andina and me, we're always eating chocolate. And then Luis and Priscilla always eating healthy food. The babies. The babies. Yeah, we're the babies. So thank you so much, guys. I enjoy all the food you give me. You can ask Priscilla. I yes. ate all. Thank you so much. Okay, your turn. Okay, no, I mean, I have to agree. The food has been the best part. We've been here for a week, and I think I've had about just everything. But yes, my favorite is Thai tea. I love croffles. If anyone was to bring me more. And pineapple. The pineapple here. Oh my gosh. Yes, it's so good here. I don't know what you guys put in the pineapple, but it's amazing. So yeah, no, I've had the best time. I'm having so much fun. Thank you to all of our fans for just making this experience unforgettable because I will never forget this. Okay. Can I translate? สำหรับนะครับสเปนแล้วก็โคลอมเบียก็บอกว่าโหเขาแบบดีใจมากแบบอย่างที่เพื่อนๆได้บอกเลยว่าแฟนๆชาวไทยแต่ละคนเนี่ยน่ารักมากเอาของมาให้ตลอดเลยนะครับไม่ว่าจะเป็นทั้งขนมและที่สำคัญเนี่ยอย่างพิซซิล่านะครับโคลอมเบียก็ได้บอกว่าเขาชอบอันนี้มากสับปะรดนะครับเขาบอกว่าสับปะรดของไทยเนี่ยอร่อยมากๆเลยนะครับแล้วก็เขารู้สึกว่าซาบซึ้งแล้วที่สำคัญเลยเนี่ยรู้สึกว่าเนี่ยเป็นช่วงเวลาที่ดีที่สุดของเขาช่วงนึงเลยนะครับที่ได้มาประเทศไทยแล้วก็อยากจะอยู่ต่อไปอีกนานๆนะครับ Thank you España Colombia Okay next last but not least Yes well everybody already said everything that needs to be said about Thailand we absolutely love the culture the architecture the people they're so welcoming they're so warm they're so loving and they give us so much food sometimes Mariana says to me we don't even have to order anything tonight because we already have so much food yes. And I was like yes that's perfect so thank you so much I love you guys and we visited so many beautiful places already and I cannot wait to visit more and I love the fact that we got to experience Thailand at first as tourists because we've been doing everything as we are on a vacation so that's perfect because we got our massages we went to the malls we are going to the gym we're just exploring the city and it's all beautiful and we are loving itครับผมอย่างออสานาปาโตริโกนะครับก็บอกว่าเขาก็ซาบซึ้งนะครับสำหรับแฟนๆชาวไทยทุกคนเช่นกันกับเหมือนกันเพื่อนๆและที่สำคัญเลยนะครับเขาบอกว่านอกจากที่แฟนๆน่ารักแล้วเขาบอกว่าชาวไทยทุกคนนะครับก็ให้การต้อนรับเป็นอย่างดีนะครับแล้วก็ใจดีทุกๆคนเลยและที่สำคัญเธอก็ชอบแบบว่าสถาปัตยกรรมต่างๆนะครับแล้วก็เป็นสถานที่ท่องเที่ยวไม่ว่าจะเป็นทั้งศูนย์การค้าที่ท่องเที่ยวต่างๆเพราะว่าเขาก็ได้มีในพาร์ทที่แบบไม่ได้ไปทำงานในพาร์ทของ Beauty Queen ก็คือไปในฐานะนักท่องเที่ยวต่างๆนี่ที่ไปสำรวจสถานที่ต่างๆเขาบอกว่าเขาตกหลุมรักแล้วก็ชื่นชอบประเทศไทยมากๆเลยนะครับ alright only last one Miss Grand Thailand Infa to say something to all the Thai fansคือแบบว่าพอฟังเพื่อนๆพูดอะไรเงี้ยมันก็แบบปลิ่มใจมากเลยที่เหมือนแบบเขามาประเทศไทยอย่างเขาต้องมาทำงานที่เนี้ย1เดือนใช่ไหมคะอย่างที่เราทราบกันเขาชอบอาหารแล้วก็คนไทยให้การต้อนรับที่แบบน่ารักมากๆเราฟังแล้วเราก็รู้สึกแบบดีมากๆเลยนะคะก็ขอบคุณแฟนคลับชาวไทยไม่ว่าจะเป็นแฟนนางงามนะคะหรือว่าแฟนคลับทุกๆคนเลยนะคะที่ให้การต้อนรับทุกคนแบบน่ารักมากๆเลยนะคะส่วนฟ้าเองก็ไม่ได้ทานอาหารไทยมา1เดือนกลับมาก็หนำใจเหมือนกันไม่ว่าจะเป็นอาหารอีสานหรือว่ามะม่วงเปรี้ยวอะไรอย่างเงี้ยค่ะก็สูตรกลับมาค่ะก็เริ่มพูดไทยไม่ค่อยชัดเท่าไหร่ไทยไม่ชัดเพราะว่าไปอยู่อินโดเป็นเดือนๆเลยพูดไทยไม่ชัดเพราะว่าก็จะเริ่มลืมคำศัพท์ไปบ้างบางทีได้เราคิดพูดได้ไหมใช่ก็กลับมาก็จะเข้าไปกินก๋วยเตี๋ยวก่อนดับแรกใช่ก็ดีใจค่ะขอบคุณทุกคนมากๆที่ให้การต้อนรับเพื่อนๆอย่างอบอุ่นครับผม
ครับผมก็ถือได้ว่านะครับเป็นเรียกได้ว่าเมืองไทยเป็นคนไทยน่ารักทุกคนเลยแล้วก็ให้การต้อนรับดีทุกๆคนเลยนะครับและสิ่งสำคัญเนี่ยนอกจากที่น้องๆเนี่ยจะได้มามีงานในกรุงเทพแล้วเดี๋ยวในช่วงต่อไปนะครับก็เริ่มตั้งแต่วีคหน้าน้องๆแต่ละคนเนี่ยก็จะได้ไปปฏิบัติภารกิจในฐานะทีมของ MGI ยังจังหวัดต่างๆด้วยก็อย่าลืมเป็นกำลังใจแล้วก็ส่งกำลังใจให้กับนะครับน้องๆทั้ง10คนกันด้วยนะครับอ่ะอิงฟ้าถ้าเกิดเขาพูดถึงเนี่ยบ้านมหาเฮงหลายคนก็รู้จักเป็นอย่างดีอยู่แล้วว่าเป็นเครื่องประดับเสริมมงคลนะครับที่ถือว่าตอนนี้ดังและปังที่สุดเลยมาถามอิงฟ้าก่อนเลยดีกว่านะครับว่าอิงฟ้าเองก็เป็นผู้มีประสบการณ์ในการได้ใส่เครื่องประดับของทางบ้านมหาเฮงเนี่ยมาตั้งแต่เริ่มได้ยินมาว่าก่อนจะเริ่มเข้ากองมิสแกรนด์ไทยแลนด์ด้วยเป็นยังไงอิงฟ้าลองรีวิวให้เราฟังได้ไหมก็ถ้าจะได้เห็นกราฟในการทำงานชีวิตในการทำงานหรือว่าการใช้ชีวิตของฟ้าต่างๆเนี่ยก็จะเห็นเลยว่ากราฟพุ่งขึ้นพุ่งขึ้นตลอดอะไรเงี้ยซึ่งเราก็นอกเหนือจากความสามารถความพยายามความเก่งต่างๆเนี่ยเราก็นิดหนึ่งคนเราก็จะเชื่อในเรื่องของดวงด้วยนะคะเหมือนกับว่าถ้าพูดตรงๆก็คือดวง50แล้วก็ความขยัน50ละกันอะไรเงี้ยแล้วเราก็มูของต่างๆมาตลอดอย่างบางทีหนูไม่บ่อยมากเลยตั้งแต่แบบช่วงแรกๆเลยว่าแบบบางทีถึงเราจะไม่ได้ใส่เนี่ยแต่ว่าเราสามารถที่จะกำไลหรือว่าแหวนต่างๆเนี่ยไว้ใต้หัวนอนได้อย่างไปอินโดนีเซียเราก็พกไปบางทีก็ไว้หัวนอนบ้างอะไรบ้างเพราะว่าแต่ละอย่างกำไลแต่ละสีของกำไลนาคนิมิตอย่างเงี้ยเขาก็จะมีความหมายแตกต่างไปแล้วแต่เราจะมูใช่ไหมซึ่งเวลาที่หนูไปอินโดนีเซียเนี่ยเราก็จะหัวใจเศรษฐีแล้วก็กำไรนาคมีสีทองอะไรเงี้ยที่จะพกไปซึ่งสีทองนี่ก็จะเป็นในเรื่องของความแบบเขาเรียกอะไรอ่ะมั่งคั่งความแบบร่ำรวยอะไรเงี้ยนะคะแล้วก็จริงๆสีเงินเนี่ยก็สำคัญเหมือนกันนะพี่แชมป์ไม่ว่าจะเป็นในเรื่องของการเดินทางอำนาจต่างๆอันนี้ก็เป็นสิ่งที่ต้องมีเหมือนกันนะคะแต่ว่าหัวใจเศรษฐีก็คือเราจะแบบไม่ว่าเราจะพูดเราจะทำอะไรก็ขอให้มีคนแบบเมตตาเราเอ็นดูเราอะไรอย่างเงี้ยครับผมเดี๋ยวเราค่อยมาลงรายละเอียดดีเทลในช่วงท้ายว่าแบบว่าแต่ละแอคเซสซอรี่ของทางบ้านมหาเฮงเนี่ยจะมีอะไรกันบ้างและที่สำคัญแต่ละสีเนี่ยเขามีในเรื่องของส่วนช่วยหรือว่าเป็นการหนุนดวงในด้านใดบ้างนะครับโอ้นี่พรีเซนเตอร์ของเรากำลังโพสต์กันอยู่โอเคgirl but before that we to get to know more about and this accessory from Ban Mahaheng, so I want to explain you about the Ban Mahaheng. It's an auspicious accessory. So now it that's very famous right now in Thailand because that's a lot of people are there to enhance to be a success and auspiciousness for life. And but right now, I want to know about your own belief in your country or the secrets of the success or the good luck, something like that. Can you explain or tell us about belief in your country about this? Okay, who start the first one? Okay, whoa, Colombia! Yes. So in Colombia, we pray to several gods, I should say. We have Jesus, God, mm-hmm. and then we also have Santa Maria. But we love to go to church. You know, that's very important for us. So anything that we wish for in life, mm-hmm. Church is extremely important. And I also carry a rosary around everywhere I go. It's it has all of the gods on it, and I pray to my rosary. So I get on my knees and I just pray for wealth, health, but most of all, just my family's health, because that's important to me. But yeah, that's how we pray. Is okay. We go to church, and that's our belief. ครับผมอย่างโคลัมเบียอย่างพิซซิล่าเองเนี่ยครับเขาก็เชื่อในเรื่องของกอดพระเจ้าแล้วผมเธอก็จะไปที่โบสถ์เป็นประจำเลยนะครับเวลาที่แบบเธอหวังอะไรสักอย่างหรือว่าเธอแบบมีการคาดหวังอยากได้จะได้ประสบความสำเร็จเธอก็ไปจะขอพรจากพระเจ้าแล้วก็ได้มีการพกนะครับเป็นคล้ายๆเป็นไม้กางเขนที่แบบไว้ติดตัวตลอดอะไรเงี้ยครับในการที่จะขอพรเพราะเขาเหมือนมันนึกว่าพระเจ้าก็อยู่กับตัวเขาตลอดเวลาเขาแบบมีเรื่องอะไรอยากจะขออยากจะให้ประสบความสำเร็จเขาจะขอกอดพระเจ้านะครับและนี่ครับก็ถือว่าเป็นอีกหนึ่งความเชื่อของทางโคลัมเบียของปิซิล่า Coming up next
Oksana. Yes. So in Puerto Rico, we actually, thank you. We also go a lot to church and we pray. Mm. And before I came here, my dad actually gave me a little prayer on a card. Uh-huh. And I always carry it with me because that helps me. Yeah, it's like a little card. Lately, I've also believed in manifestation and in destiny. I believe that everything happens for a reason. And I just visualize myself with whatever I want to win. So for example, mm-hmm. I won one of the crowns and I visualized myself with the crown for a long time and I believed that it was gonna be mine. So not, even though it's not the grandest like Isa's, but it's still a crown and I'm still here and I'm still part of it. So that's amazing and I'm super, super happy about that. Wow. That's cool. ครับผมอันนี้เสียงเบาเหรอครับไม่ติดครับเขาบอกไม่เสียงเบาครับผมโอเคอย่างปอร์โตริโกนะครับออกซาน่าก็บอกว่าคล้ายๆกับทางโคลอมเบียเลยก็คือจะเชื่อในเรื่องของพระเจ้าการที่เราจะเข้าไปขอพรที่ตามโบสถ์ต่างๆแล้วเขาก็จะมีเป็นเขาบอกว่าเป็นคัสอันเล็กๆครับที่จะพกติดตัวตลอดเวลาที่เขาแบบหวังอะไรต้องการจะขออะไรเขาก็จะแบบว่าพกถึงนั้นไว้แล้วก็สิ่งหนึ่งเลยที่เขาแบบมีความเชื่อเลยคือถ้าเกิดสมมติว่าเขาอยากได้แหล่งเช่นแบบว่าเขาอยากจะได้มงกุฎไว้เป็นครอบครองเขาก็จะนึกว่าตัวเขานั่นแหละที่จะมีมงกุฎอยู่ในภาพตรงนั้นนะครับและที่สำคัญตอนนี้เขาก็มีมงกุฎอยู่บนหัวของเขาแล้ว you have a crown you think yes finally ครับผมอันนี้ก็ถือว่าเป็นอีกหนึ่งความเชื่อเป็นสายมูของทางปอร์โตริโกนะครับOkay, next, Czech Republic. I completely agree with Oksana, my roomie, about manifestation, and we talk about it a lot, you know? And what helps me a lot and what helped me in preparation for MGI is meditation, sitting down, closing my eyes, and stopping all thoughts, and really just focusing on myself, because, you know, life can be very chaotic and it can be very stressful. Looking in the wrong camera. Thank you, my sister. it can be very chaotic and very stressful, so it's very important to just sit down, breathe, and reconnect to yourself. And just like Oksana said, visualize the life that you want. Mm-hmm. So in preparation for MGI, I visualized that I have a crown on, and then I surrendered to God, to the universe, and I let it happen. Excuse me. Because, you know, you have to surrender, because whatever is meant to be will be, and whatever is best for me will happen. And currently it was the best for me to be fifth place, fourth runner-up, and I'm so grateful for that, and I gave it my all. So I think in preparation, it's important to have two things, faith and hard work, because you can't just have faith, you have to also put in the work. So meditation helps a lot. Sorry. Okay, all of us. Okay. All of us are losing our voice. Oh my gosh. But visualization and meditation helps a lot. So if you're feeling anxious, definitely try to meditate. Sit down, close your eyes, and just breathe for 2 minutes. It really helps. Okay, give me 2 minutes. Okay, let's all meditate. Yeah. 1 hour? Better, right? Okay, I think it's one hour. ครับผมอย่างของมาเรียนานะครับของเช็กรีพับลิกเขาบอกว่ามีวิธีของเขาเนี่ยที่จะทำให้ประสบความสำเร็จและก็คือเป็นตัวเองด้วยเลยก็คือแบบว่าถ้าเกิดเราอยากจะโฟกัสอะไรให้เราเพียงแค่นั่งลงทำสมาธิสัก2 นาทีกำหนดจิตใจเข้าออกกำหนดนะครับในเรื่องของเรียกได้ว่าฝึกดวงจิตให้แข็งแกร่งนะครับและสำคัญเลยเขาบอกว่านอกจากการที่เราจะมีในเรื่องของการแบบ work hard ทำงานอย่างหนักเตรียมความพร้อมอย่างหนักแล้วเขาบอกมีก็มี mental health ที่แข็งแกร่งด้วยมันจะทำให้สิ่งนั้นไปสู่ความสำเร็จได้แล้วก็ success ได้นั่นเองนะครับวันนี้ก็เป็นอีกหนึ่งเคล็ดลับของมาริอานานะครับอ่ะต่อไป next Roberta I just want to share something. In the Philippines, we are very diverse when it comes to belief or religions. We have Christianity, Islam, Muslim, and many more. And before coming to Indonesia and Thailand, I bought something that it's an amulet that signifies money, love, health, success, in general, with myself. And I think it connects with me when it comes to my rising sun and the date that I was born. And I was just so happy because during the journey in MGI, I was filled with this positive aura, positive energy with my amulet, whatever I go. And also there's this saying, if you bought an amulet, just like this one, you are not allowed to let anybody
touch your amulet. And if they do, just soak it in salt water, or if you're at the beach or it's a full moon, you can put salt water and then let your bracelet like soak up the full moon overnight. So it's just kind of like the beliefs that I did and what I'm doing in order for me to have my like my sanity and also my clarity in the MGI journey. Wow, that's it. That's interesting. ครับผมอย่างที่โรเบอร์ต้าได้บอกนะครับว่าก่อนอื่นเลยเกินก็คือบ้านของเขาเนี่ยเขาแบบเหมือนเป็นแบบ diversity ครับเป็นการที่มีหลากหลายศาสนาหลากหลายวัฒนธรรมในประเทศฟิลิปปินส์ครับแล้วก็มีทั้งไม่ว่าจะเป็นทั้งคริสต์ทั้งอิสลามหรือว่าหลากหลายสถานที่มีความเชื่อที่แตกต่างกันไปแต่ว่าสิ่งหนึ่งที่เขาเชื่อเลยเขาก็เหมือนว่าเชื่อในเขาก็เหมือนว่าเอาองค์ความเชื่อต่างๆที่เขาเชื่อถือน่ะนำมาปรับใช้อย่างที่เขาได้แนะนำไปเมื่อสักครู่เนี่ยเขาก็บอกว่าถ้าเกิดไปในคืนที่แบบเป็นพระจันทร์เต็มดวงแล้วเอาเป็นแบบกำไรข้อมือหรือว่าของที่เขาใช้ในเรื่องของการที่เป็นที่ยึดเหนี่ยวครับนำไปจุ่มน้ำแล้วก็เหมือนว่าแตะน้ำแล้วมา touch the head ไม่ให้ใครแตะ yeah. ไม่ให้ใครแตะในเรื่องของเป็นเครื่องรางของเขา yeah. ครับผมโอเคครับผมก็คือถ้าเกิดว่าเขาจะมีความเชื่อว่าเขาอ่ะจะนำเอากำลงกำไรเนี่ยครับมาไว้เป็นเหมือนเครื่องรางของเขาแล้วก็ห้ามใครแตะเลยแต่ว่าถ้าเกิดสมมติว่ามีใครแตะขึ้นมาเนี่ยเขาก็จะเอาไปใส่ไว้ในน้ำเพื่อเป็นการเหมือนชำระล้างครับในคืนที่แบบพระจันทร์เต็มดวงอะไรแบบนี้ครับแล้วก็ปล่อยทิ้งไว้แช่ทิ้งไว้ประมาณข้ามคืนเลย overnight ครับผมอันนี้ก็เป็นอีกหนึ่งความเชื่อของทางฟิลิปปินส์ครับผมน่าสนใจ interesting yeah so interesting yes one more thing if youor someone who's gonna buy some amulets, mm-hmm. let the amulet come to you, mm. and don't like look for other things. Like for example, you want rose gold, you should look something that resonates with your energy. Mm. So it doesn't mean that like if you want rose gold, you're gonna get rose gold. Wow. It's like if you're at the store, like for example, you're gonna get jade mm-hmm. or something else that resonates with your life and what's happening with your life as of this moment. Wow. Yeah. I want, very spiritual. I want job and a lot of money. How can I forecast job and money? job and money. Okay, come to me. Okay, thank you, Roberta. Okay, next. Hey, ที่บ้านของหนูนะแบบว่ามันจริงๆอ่ะมันเหมือนกับประเทศไทยเลยเป็นสายมูมากทุกคนเลยไม่ใช่แค่หนูแบบทุกคนเลยต้องไปไหว้พระคอแบบนี้แต่หนูอะความเชื่อของหนูอะหนูต้องไหว้คุณพ่อเวลาหนูไปเข้ากองแบบนี้ไหว้แบบคุณพ่อขออวยพรให้หนูหน่อยอยากได้มงมิสแกรนด์10โมงมงไหนก็ได้ค่ะให้ได้1มงอยากไปทำงานที่เมืองไทยแล้วก็เวลาหนูไปแบบเข้ากองใช่ไหมเห็นพี่ฟ้าใส่อันนี้ด้วยนะข้อมือแบบนี้อยากใส่มากที่แคนเบอร์ราก็มีแต่มันไม่ใช่แบบนี้มันใช่แบบเป็นเรื่องที่แดงๆอ่ะแต่แล้วก็มันแบบไม่เข้ากับชุดใส่ไม่ได้ที่แบบไปออกงานอะไรแบบนี้ไม่ได้แต่ถ้าเราแบบนอนเราแบบเอาไปที่เตียงได้แล้วก็แบบสนใจมากกับข้อมืออันนี้ ใจอยากใส่เพราะว่าเป็นสายมูเหมือนกันอยากใส่อันนี้ออกงาน ครับผมแล้วตอนนี้ก็ finally ได้แล้วได้แล้วนะคะตอนนี้แบบใส่ออกงานเลยค่ะใส่ออกงานเลยโอเคครับพิชี่อ่ะต่อไปฮิลส์ next one okay I think in Indonesia have a lot of religions like Muslim have a lot of religions that this is the unique from Indonesia because a lot of difference like a culture religions and tribe but me as a Muslim, mm-hmm. you know, I'm praying before the show. Before the show. The night, I think 3 a.m., mm. I'm wake up, I'm praying for God because I believe like if I want to make it something, mm-hmm. I'm praying first, make it the God following my walk every day. And then, yeah. Like the important, I ask my mom to mm-hmm. give me energy, and then
like want to make it easy my activity for the final night. And then yeah, I'm very very thankful for God, because God always with me every day. ครับผมโออินโดนีเซียก็บอกว่าประเทศเขาก็เป็นอีกหนึ่งประเทศนะครับที่แบบมีความหลากหลายทางด้านวัฒนธรรมเผ่าพันธุ์และศาสนานะครับและที่สำคัญเลยเขาบอกว่าเธอเนี่ยเป็นนับถือศาสนาอิสลามหรือว่าเป็นมุสลิมนะครับเขาบอกว่าสิ่งหนึ่งที่เป็นความเชื่อของเธอเลยนั่นก็คือการสวดมนต์ให้กับพระเจ้าหรือก็เป็นการทำละหมาดนะครับซึ่งเธอเนี่ยก็ทำสามเวลาในแต่ละวันอย่างเช้าสุดเลยก็คือตื่นมาตอน 3 a.m. จุดวัวกับจุดตีสามครับตื่นมาทำการสวดมนต์ก่อนแล้วเขาก็เชื่อว่าในเรื่องของการทำการละหมาดและการสวดมนต์เนี่ยในทุกๆครั้งนะครับเขาก็จะได้เป็นการขอพรกับพระเจ้าด้วยและสิ่งสำคัญตอนนี้พระเจ้าก็ได้ให้พรเขาแล้วครับผมแล้วก็ได้เรียกว่าฝันของเธอก็เป็นจริงแล้วนะครับก็เป็นหนึ่งในทีมของ MGI This is like a praying for if you want something Yes Okay today we are praying too because I want something What do you want I have a lot of things I want but I cannot shoot one. I want everything. Okay, next. Yeah. Luis then. Well, you can pray 5 times one day. Oh, 5 times a day. Okay, but, sorry. But you can wake up at 4:30 a.m. Oh, so, I see. If you want something. Okay, I'm so sorry. I translate you. It's just thing. There's only 3 times per one day. 5 times. Okay, that's correct. For 5 times per day, นะครับในการที่ทำละหมาดหรือว่าเป็นการ praying เป็นการไหว้พระเจ้า5 times per day, ครับผม. Okay, next reason. Well, as said Priscilla, I believe in God, and in every moment I'm talking with Him, asking for my family, for my country, for me, for my work, in every moment, even before the competition. Mm-hmm. But I need to be honest, I don't believe in luck. I believe in work hard. Wow. I have been working hard for being this experience since I was a little girl. So in this moment, I'm living this moment. I'm over the moon and enjoy all the process and enjoy to be here in Thailand. Mm-hmm. Before in my life, I never imagined that. So I'm so thankful in this moment. Thank you so much, Mikrang International, for letting me be in this experience in my life. ครับผม Recent Venezuela ก็ได้บอกว่านะครับเขาก็พูดคุยกับพระเจ้าอยู่ตลอดเวลาเวลาที่เขาแบบอยากจะพูดอยากจะขอหรืออยากจะประสบความสำเร็จอะไรก็มีการคุยกับพระเจ้าตลอดและที่สำคัญสิ่งหนึ่งที่เธอเชื่อเลยว่าเรื่องของโชคก็เป็นส่วนหนึ่งแต่เธอไม่ได้เชื่อทั้งหมดเธอเชื่อเรียกได้ว่าเชื่อตัวเองมากกว่าในการทำการเวิร์กฮาร์ดมันจะนำมาสู่ความสำเร็จและที่สำคัญสิ่งที่เธอตั้งใจแล้วก็ทำมาก็ทำให้เธอประสบความสำเร็จอย่างเช่นวันนี้แล้วก็ขอบคุณองค์กร Miss Grand International ด้วยนะครับที่ได้ทำให้เธอได้มีวันนี้นะครับแล้วก็มาอยู่ณตรงนี้ด้วยนะครับโอเค next Spain España España actually the people in the airport were calling me España not Spain so I'm España now in Spain we have a lot of religions so I can talk about a specific one we have Muslim people Catholic Christian so I won't talk about one in specific but we also go to churchWe also prayed. We have Jesus, Jesus, Maria. We also ask for our mom for the bless, la bendición. So we have a lot of religions. Yeah, it's been so culture rich in religion. อย่างที่สเปนเขาบอกว่าโอ้โหเขามีหลากหลายศาสนาเลยแล้วก็ที่สำคัญเนี่ยอย่างคริสก็ดีนะครับที่เขาไปที่โบสถ์เนี่ยเขาก็แบบมีการทั้งนับถือพระแม่มาริอามีการนับถือพระเยซูแล้วเขาก็เชื่อว่าทุกพระเจ้าเนี่ยก็ถ้าเกิดเขาเหมือนเคารพแล้วเขาก็เชื่อมั่นในพระเจ้านะครับก็จะนำสิ่งต่างๆมาให้เธอได้ประสบความสำเร็จด้วยนะครับอันนี้ก็เป็นสิ่งหนึ่งที่เขาอยากจะแชร์ด้วยนะครับอ่ะต่อไปบราซิล Hi So me specifically, that's one, okay, me specifically, my amulet is the Bible I bring everywhere I go, and when I want something in my life, I put my knees in the floor and I pray and I ask. But also in Brazil, we have different religions, and one thing we do specifically in New Year's, that's no religion related, but it's something we like to do, we put the color of what we want for the next year. So New Year's, like if you wear white, it's because you want peace for your next year. If you wear yellow, it's because you want wealth. If you wear blue, it's health. If you wear pink,
is love. If you wear red, it's passion. So for New Year's, you have this color things in Brazil, which is super funny because everyone dressed in a different color, especially white. So when you go to Brazil in New Year's, everyone is dressed white, and it's beautiful. We do a very nice party, celebrate a lot. ครับผมว้าวอย่างบราซิลนะครับนี่เลยเขาก็แบบเชื่อในหลักคำสอนของคัมภีร์ไบเบิลนะ you believe in the Bible ครับผมก็คือในคัมภีร์ไบเบิลเนี่ยเขาก็กำหนดคำสอนต่างๆมาไว้นะครับเขาก็เลยเชื่อว่าตามหลักการของคัมภีร์ไบเบิลถ้าเกิดเขาทำตามในสิ่งที่เขาสอนน่ะมันก็จะนำมาสิ่งที่ประสบความสำเร็จอย่างที่เขาเป็นณปัจจุบันนี้นะครับครับผมอันนี้ก็เป็นองค์ความรวมความเชื่อต่างๆของแต่ละประเทศก็เรียกได้ว่ามีความหลากหลายอย่างมากเลยใช่ไหมอิงฟ้าหลายคนบอกว่าวันนี้อิงฟ้าดูเงียบๆให้เพื่อนๆได้พูดไปก่อนเป็นยังไงบ้างอิงฟ้าหลังจากที่เราได้มาฟังในเรื่องของความเชื่อต่างๆที่แต่ละประเทศมีความเชื่อกันก็จริงๆความเชื่อมันก็มีหลากหลายเนาะทั้งหมดทั้งมวลก็คือไม่ว่าเราจะเชื่ออะไรก็แล้วแต่ก็อยากให้เชื่อแล้วก็ยึดมั่นในตัวเองด้วยอะไรเงี้ยไม่ว่าเราจะประสบความสำเร็จเรื่องความรักการงานการเงินต่างๆก็ทั้งหมดทั้งมวลก็ขึ้นอยู่ที่ตัวเราด้วยครับผมใช่เชื่อเราก็เชื่อว่าทุกคนที่ประสบความสำเร็จที่นั่งอยู่ตรงนี้อะไรเงี้ยอาจจะมีความเชื่อในเรื่องของการบูชาสิ่งต่างๆใช่ไหมคะหรือว่าสิ่งเหนี่ยวจิตใจต่างๆแต่ว่าทุกคนมีประสิทธิภาพในการที่จะแบบประสบความสำเร็จอยู่แล้วด้วยอะไรเงี้ยความเชื่อก็เป็นส่วนหนึ่งแต่จริงๆแล้วนะครับตบมือนะแต่ไม่รู้ว่าหนูพูดอะไรไม่รู้ว่าพูดอะไร You understand what she said No but you grab the hand first grab the hand first but you don't know you understand what she said What's so sad Why you like this Oh sorry Yeah What's so sad No you're talking about something sad You too Oh cheated first let me cap I'm kiddingPG แซวน้องๆกันเล่นๆเฉยๆแซวน้องๆเล่นกันเฉยๆว่าแบบน้องเข้าใจที่อิงฟ้าพูดหรือเปล่าอ่ะโอเคอิงฟ้าไหนๆตอนนี้เรามาที่นี่แล้ว Finally we are here ที่บ้านมหาเฮงนะครับก็ถือว่าเป็นอีกหนึ่งแอคเซสซอรี่ที่เกี่ยวกับเรื่องของนะครับวัตถุมงคลต่างๆที่ทำให้แต่ละท่านเนี่ยประสบความสำเร็จในแต่ด้านอ่ะไหนๆอิงฟ้าได้ใช้บ้านมหาเฮงได้มีการโอ้โหมีเป็นอ็อกเซสซอรี่ต่างๆของบ้านมหาเฮงหลากหลายเลยอยากให้หนูสอนเพื่อนๆช่วยพูดบ้านมหาเฮงสักนิดได้ไหมจ๊ะบ้านมหาเฮงใช่มาดูซิว่าใครที่แบบว่าโอ้โหจะแบบอันนี้เอาสองเวิร์ดละกันบ้านมหาเฮงกับกำไรนาคนิมิตอ่ะโอเคกับหัวใจเศรษฐีอ่ะอ้าวมีของขวัญไหมครับไหนใครพูดได้แบบเป๊ะปังที่สุดมีของขวัญไหมครับโอเค this is first of all อิงฟ้า will teaching you how toSay Ban Mahaheng and Ban Mahaheng and อะไรนะ and นั่งกำไรนั่งนิมิตอ่ะบ้านมาอ๋อไม่โอเค first บ้านมหาเฮงบ้านมหาเฮง is the name of this brand บ้านมหาบ้านมหาเฮงบ้านมหาเฮงเอ็นดู second กำไรนาคนิมิตกำไรนักนิมิต yeah. I know กำไรนักนิมิต yes กำไรกำไรนักนิมิตกำไรนักนิมิตมันใกล้เคียงเลยกำไรนักนิมิตกำไรมากนิมิต again how do you say no but for you first and then we second กำไรนักนิมิตกำไรนักนิมิตน่ารักเนาะน่ารักเนาะอ่ะกำไรนางมิลิตกำไรนางนิมิตอ๋อกำไรนางนิมิตกำไรนางนิมิตแล้วก็คำต่อไปนะคะโอเค next word หัวใจเศรษฐีหัวใจ one more หัวใจเศรษฐีหัวใจเศรษฐีอย่าเพี้ยนชนะเศรษฐีได้ยินแววแววทำไมเธอต้องขยี้ด้วยหนูได้ยินแววแววหัวใจเศรษฐีวันมอวันมอหัวใจเศรษฐีหัวใจเศรษฐีหัวใจเศรษฐีครับผมอ่ะเดี๋ยวเรามีของรางวัลให้น้องๆที่แบบว่าพูดแบบได้เป๊ะที่สุดไหมเดี๋ยวให้ทางทีมบ้านมหาเฮงได้เรื่องเลยโอเค so now we have the first mission for the first one who correctly to speakAnd we give you the gift. What is that? Wow!
ดี๋ยวก่อนเดี๋ยวให้น้องๆพูดก่อนดีกว่าแล้วค่อยแจก please ขอ please speak correctly okay first one okay I will remind you บ้านมหาเฮงบ้านมหาเฮง okay and next word หัวใจเศรษฐีหัวใจเศรษฐีโอเคอีกฟ้าไหนลองเช็คดิเอาสักแบบสุ่มมาก็ได้โอเค we are random the order have to testเอาคำว่าอะไรคะบ้านมหาเฮงเอาสองคำเลยแต่ว่าสุ่มให้พูดดีกว่าเราเอาใครก็ได้เลือกเลยหนูเอาโอเค who's the lucky person ก่อนเลยแอนดีน่าแอนดีน่าโอเคแอนดีน่าโอ้ my god บ้านมหาเฮงโอเคโอเค one more no more บ้านมหาเฮงบ้านมหาเฮง no okay I give you only one last chanceWhat? บ้านมหาเฮงบ้านsorry บ้านมหาเฮง what like this ได้ไหมครับได้ไหมโอเค and the next word หัวใจเศรษฐีหัวใจเศรษฐีโอเค who next โอเคพี่ซีล่ะหัวใจเศรษฐี and บ้านมหาheyบ้านมหาเฮงหัวใจเศรษฐี I want to try too let me chat I cheated บ้านมหาเฮงหัวใจเศรษฐีโอเครูเบิร์ตาบ้านมหาเฮงหัวใจเศรษฐีเราให้น้องๆเลยนะโอเคเดสกิฟต์ for you Oh my god What is that What is that Oh my god ให้จริงไม่โกหกให้จริงเลยไม่เดี๋ยววางบินดีวอสำลักเลยครับดีวอนโอ้ my god yeah you see the box inside oh my god okay oh my god รวยมากมากรวยมากมาก can you show us wow It's so cute. What's this inside? I want. Oh, ไม่เห็นไม่เห็นหัวหนู Why not smile? So sad. You all have a key, but I didn't have anything. I just have the mic and paper. I have only mic and papers. Oh, okay. I have a cute rabbit. It's bigger than you. You got a big one. Yeah, I have a big one. Oh my god. Oh my god. Is that mom? Yeah. Yeah, this is mommy. Okay, can you unbox? Of course. Okay, I want to know what's inside. What is inside? Oh, okay. Just wait. I want to let everyone know the end of the line.Yeah. สำหรับใครที่อยากรู้ว่าข้างในมีอะไรนะครับอดใจรอสักครู่หนึ่งโอเค keep it Can we open card? No ขอบคุณค่ะ We know together after ending live Okay before ending live we know each other ขอบคุณค่ะรวยมากมากอ่ะเดี๋ยวเราค่อยมาเล่นกันอ่ะทีนี้อิงฟ้าอ่ะระหว่างนี้เล่นกงเล่นเกมได้ของกันแล้วเรามาพูดถึงผลิตภัณฑ์กันบ้างดีกว่าเพราะว่าแฟนๆหลายคนเนี่ยก็ตั้งตารอคอยไหนๆมาวันนี้นะครับเรามาเจอน้องๆมาพูดคุยกับน้องทั้ง10คนทั้งทีเรามีโปรโมชั่นพิเศษมาด้วย You give it to me? Thank you อ่ะโอเคอิงฟ้าเดี๋ยวมาถามความรู้สึกเพื่อนๆของเรากันดีกว่าว่าในมือของแต่ละคนเนี่ยในข้อมือก็คือมีเป็นกำไรละมีเป็นกำไรอยู่แล้วอยากจะให้แบบได้ลองถามเพื่อนๆแต่ละคนเนี่ยว่าเขารู้สึกไงบ้างหลังจากที่แบบที่ใส่กำไรเขารู้สึกยังไงบ้างให้หนูถามเ
อ่ะหนูถามพี่ชี้ก่อนก็ได้ How do you feel when you wear this one ถามหนูเป็นภาษาอังกฤษหรอหนูรู้สึกยังไงที่แบบพอหนูหลังจากหนูใส่ไปแล้วจริงๆอ่ะตามที่หนูบอกหนูเห็นพี่ใส่ตั้งแต่เข้ากอง Miss Grand International มาแล้วแล้วก็แบบสนใจมากคิดว่าเป็นของแพงมากไม่กล้าถามเพราะว่ามันดูแบบโอ้ของแพงมากแล้วก็สวยมากๆแล้วก็ดีใจมากที่ได้ใส่วันนี้เพราะว่ามันเวลาทำงานตอนนี้มีความรู้สึกว่าไม่กลัวไม่กลัวกองอ่ะไม่กลัวอะไรเลยใช่ไม่กลัวแล้วก็โชคดีจริงๆเพราะว่าได้ดีว่าไงเป็นแบบจริงๆเลยแบบใส่แล้วแบบโชคดีเขาเลยนะขอบคุณมากนะคะโอเคได้ใส่ปุ๊บแล้วก็ได้จริงวันนี้ใส่ปุ๊บได้ของเลยอ่ะใช่ได้ของเลยเป็นดีว่าเลยใช่ก็เป็นโอเค I want to ask you Roberta Yes sureI want to ask you, how are you feeling when you wear the big girls for today from Ban Maha Heng? When I asked them what like the amulet means, they told me like this amulet mm-hmm. signifies love. Mm-hmm. This one, the gold one, is for money. And this one is for health. Yes. And it resonates with also the rings.Like health. So why you have a lot of accessory? Because I want to. You want. Because I want to. Like, oh my gosh, I want love. I want money. Yeah. So many. Okay, that means you want all. I want all. Yeah, me too. I want all. Yeah, I want all. And also, I'm super happy that we got this little gifts. We're gonna name this bunny. Wow. Day.She has a name. Mm-hmm. Okay, and next, okay, we're moving to Priscilla. And how are you feeling when you wear I feel deck? Rich. Oh, really? Oh, sure. You I have, feel very rich. Yeah, you have an all accessory and now you have Dior. Yes. You're so rich today. So I chose gold because I'm wishing for money in my life. But no, I mean, I love gold. I think it really complements my skin tone. Yeah, it is. So I chose this color, and I love it. I mean, as you can see, all I wear is gold. But yeah, so Thai fans, if you want to... No, I'm just kidding. Yes. But I love it. I love it. Oh, yes. Yeah, this ring. I have these bracelets with the hearts. It's very beautiful. In Spain, what are you wearing? I see a lot of colors. Everything. I'm wearing everything. I'm like you. I always wear gold. Yeah. And now I know the meaning of the gold. Yeah, I always wear gold, but I'm loving all of them. Like, cause I love accessories. I mm-hmm. always wear a lot of necklaces and rings. And these ones have meaning, so it's very special. Yes.ครับผมอย่างที่ถามน้องๆไปว่าแบบว่าแต่ละคนเนี่ยหลังจากที่ได้ใส่เป็นแอคเซสซอรีได้ใส่กำไลของบ้านมหาเองรู้สึกไงครับบ้างเขาบอกว่ารู้สึกรวยขึ้นมาทันทีเลยแล้วก็เหมือนว่าเขารู้สึกโชคดีนะครับอย่างเช่นวันนี้อย่างพิชชี่พูดเองก็บอกว่าพอหลังจากใส่ปุ๊บเขาเหมือนว่าเขาเหมือนจะได้รับอะไรบางอย่างนี่เลยเขาก็ได้แล้วนี่ก็คือเป็นรู้สึกวันนี้โชคดีมากได้ดีออรวมถึงแต่ละคนอย่างโรเบอร์ต้าอย่างทั้งนะครับมีพิซซิล่ามีฮิลิสเล่เนี่ยเขาบอกว่าโอ้โหใส่แล้วก็รู้สึกเหมือนรวยขึ้นมาทันทีเพราะว่าสิ่งที่เขาปรารถนามันก็คงจะใกล้เป็นจริงในไม่ช้าข้างหน้านะครับเพราะว่าอย่างที่บอกนะครับว่าเครื่องประดับของทางบ้านมหาเฮงเนี่ยในแต่ละสีเขาก็มีความหมายในตัวของเขาบางคนเชื่อในเรื่องของว่าอยากจะได้ทั้งนะครับเรื่องของเงินทองสุขภาพที่ดีหรือว่าความมีเสน่ห์อันนี้ก็อยู่ที่ว่าแต่ละสีจะเป็นแบบว่าใส่ไปในทิศทางไหนนะครับเดี๋ยวเราจะมาอธิบายฟังแต่ว่าวันนี้อย่างที่บอกครับอิงฟ้าไหนๆมาที่นี่ทั้งทีแล้วเรามีโปรโมชั่นราคาพิเศษอยู่แล้วด้วยใช่ไหมจ๊ะวันนี้เรามีทั้งหมด3โปรค่ะต้องขออนุญาตดูโปรเลยเพราะว่าไม่คิดว่าโปรวันนี้จะเยอะขนาดนี้3โปรซึ่งคุ้มมากๆเลยนะคะใครที่สนใจอยากจะเขาเรียกว่ารวยอยากจะเฮงนะคะโอเคค่ะไม่แน่นะกำไร1วงหรือว่าแหวน1วงอาจจะเปลี่ยนชีวิตคุณไปเลยก็ได้นะคะเพราะฉะนั้นเนี่ยวันนี้นะคะบ้านมหาเฮงเขาจัดโปรให้นะคะโปรแรกเลยนะคะบูชาวงละ1,699 บาทจัดส่งฟรีนะคะแต่จะบอกว่าราคาปกติจริงๆคือ 2,590 บาทยังไม่พอนะคะเขาแถมแหวนให้ด้วยนะคะก็คือคุณจะได้ทั้ง
กำไลนาคนิมิตนะคะแล้วก็ได้แหวนไปด้วยสามารถที่จะเลือกสีได้ใช่ไหมคะเลือกสีได้หรือว่าจะเลือกสีเงินหรือว่าจะเลือกสีทองแล้วก็มีสีพิงโกด้วยนะคะซึ่งมูลค่าแหวนจริงๆเนี่ยคือราคา999 บาทนั่นเองนะคะซึ่งก็ดีใหญ่ที่ทุกคนใส่อยู่เหมือนถ้าเกิดคนบอกว่านี่เลยดูโปรนะครับขึ้นอยู่ทางด้านหน้าจอนะครับก็จะเป็นนี่เลยโปรกำไลนั่งนิมิต1วงเปิดดวงรับความเฮงความปังนะครับพิมพ์รหัส A1 มาจากปกติราคา 2,590 บาทนะครับเฉพาะในรายนี้ 1,699 บาทแล้วส่งฟรีด้วยอ่ะอันนี้คือพิมพ์เข้ามาในคอมเมนต์ได้เลยใช่ไหมครับพิมพ์มาเลย A1 ไหนขอดูหน่อยมีใครพิมพ์ A1 มาหรือยังพิมพ์มาเลยนะครับเขาบอกว่าแถมฟรีด้วยเป็นแหวนนาคนิมิต1วงมูลค่า999บาทด้วยใช่ครับผมอ่ะโปรต่อไปเป็นอะไรจ๊ะอิงฟ้าจ๋าโปรต่อไปนะคะโปรที่2นะคะนี้ก็จะคุ้มเข้าไปอีกครับผมเป็นโปรเสริมทรัพย์เสน่ห์ทวีคูณบอกเลยว่าโปรนี้เนี่ยเขาเป็นคู่กันก็จะคือปังทวีคูณไปเลยนะคะเอาไปเลย2วงนะคะปกติราคา 5,180 บาทแต่ว่าวันนี้เนี่ยเขาให้ในราคา 3,200 บาทเท่านั้นแล้วก็ไม่พอนะเขาแถมแหวนนาคนิมิตด้วยอีก2วงนะคะมูลค่าจริงๆนะคะแหวนนะคะก็จะประมาณ 3,998 บาทเพราะว่าเขาจะบวกกับยันอัศวินราหูแผ่นด้วยเดี๋ยวก่อนอันนี้แบบว่าแถมแล้วแถมอีกคุ้มแล้วคุ้มอีกกับ A2ก็เรียกได้ว่าคือได้ทั้งกำไรได้ทั้งแหวนได้ทั้งยันก็คือครอบคลุมไปเลยไม่ว่าจะเป็นเรื่องของความเฮงแมนนะคะแล้วก็ความแคล้วคลาดปลอดภัยแล้วก็พี่พกไว้ในมือถือตลอดงานเข้าไม่หยุดอยากจะโชว์แล้วเกินมือถืออยู่ด้านนู้นอยากเอามาโชว์กันอ่ะฝากของหน่อยนะลูกนะบอกเลยว่าเนี้ยคือดีมากดีมากจริงๆอยากให้ทุกคนมีนะอันเนี้ยนะคะอายนิ้วเหลือเกินเนี่ยโบนี้นะถือว่าคุ้มมากไปบอกเพื่อนเอามาหารก็ได้ไปหาเพื่อเรียกเพื่อนมาหารกันนะคะ I want to show you guys and I believe that นะคะ Yeah I have the secret I have the secret I use this card Yeah in here in the case of my mobile นะคะก็คือถ้าใครใครอ่ะจะได้นี่นะครับอันนี้โชว์ให้ดูเลยว่าใช้จริงๆแล้วพกมานานแล้วด้วยแล้วท็อป10 Miss Grand Thailand ก็เหมือนกันนะเอาไว้ข้างหลังโทรศัพท์ไว้ข้างหลังโทรศัพท์แบบนี้นะครับรับรองความเฮงความปังขอบอกว่ารับสายงานไม่หยุดเลยอันนี้เรื่องจริงสายไหมสายไหมจริงๆแล้วคือหลายคนบอกพี่แชมป์ทรงงานหนักนี่เลยครับไม่หนักได้ไงบ้านมหาเฮงเขาให้มาใช่แล้วจะบอกว่ามันไม่ได้ว่าแบบไอ้นี่นะแข็งแรงแล้วก็สวยงามด้วยหลายคนบอกว่าอาจจะแบบไม่ได้ไว้ในหลังเคสโทรศัพท์เอาไปไว้ในกระเป๋าสตางค์ไปไว้ในแบบเวลาเราอย่างขึ้นเวทีเงี้ยพี่เห็นนางงามหลายคนไว้ในชุดราตรีก็ได้เหมือนกันก็แล้วแต่ความเขาเรียกว่าความสะดวกของแต่ละคนนี่นะคะอ่ะซึ่งใครจะรับโปรนี้นะคะพิมพ์ว่า A2 นะคะได้กำไรทั้งหมด2วงด้วยกันนะคะแล้วก็แหวนอีก2วงแถมยันไปด้วยนะคะก็ถือว่าคุ้มมากในราคาเพียงแค่3,200 บาทเต้าอั้นนะคะซึ่งเราก็ขึ้นไว้หน้าจอไว้ให้แล้วแล้วแถมแล้วแถมอีกนะครับแถมแหวน2วงแถมเป็นยันราอาเป็นยันนะครับแผ่นยัน8ตาบูชานะครับโอ้โหเขาบอกว่าคุ้มมากได้ไปถึง6ชิ้นอ่ะ5ชิ้นด้วยกันนะครับราคา 3,200 บาทอ่ะโปรยังไม่หมดแค่นี้อิงฟ้ายังมีอีกนะใช่จริงๆหรือว่าจะรับโปรที่3ก็ได้อันนี้ก็ถือว่าคุ้มเข้าไปอีกเพราะว่าก็จะมีของแถมเยอะเข้าไปอีกครับผมฟ้าแนะนำนะถ้าบางคนแบบงบไม่พอชวนเพื่อนมาหารกันเลยแล้วก็จะได้ของแจกของแถมด้วย Tell your fan to comment A3 Yay A3 ใช่ Yay Yeah just comment A3 Comment A3 now อ่ะสำหรับ A3 ได้อะไรบ้างอิงฟ้านะคะ A3 นะคะก็อันนี้เขาเรียกว่าเซตมหารานีนารีอุปถัมภ์โอ้โหชื่อก็คือปังมากนะชื่อปังปุริเยมากสำหรับใครที่อยากมูนะคะจัดหนักจัดเต็มแบบว่าเปลี่ยนชีวิตไปเลยพี่แชมป์เสริมทุกเรื่องด้านเขาเรียกว่าเสริมแบบก้าวกระโดดไปเลยใช่แบบว่าคูณร้อยไปเลยนะคะอันนี้ก็คือได้ไปเลย3วงด้วยกันเอาไปเลยแบบ3สีไปเลยนะคะในเราจะแบบบูชาแล้วเรื่องการเงินแคล้วคลาดความรักความเขาเรียกอะไรนะเสน่ห์มหานิยมอะไรเงี้ยนะคะก็3วงนะคะราคาปกติจริงๆคือ 7,770 บาทแต่ว่าวันนี้เนี่ย
รับ A3 นะคะรับโปร A3 เอาไปเลยในราคาเพียงแค่ 4,500 บาทแล้วก็ส่งฟรีด้วยแต่ว่าไม่พอพี่แชมป์เขามีของแถมด้วยนะของแถมก็คือแหวนนาคนิมิตนะคะ3วงนะคะจริงๆมูลค่าประมาณ 3,998 บาทบวกยันอีกไม่พอก็คือยันเมื่อกี้ที่เราพูดถึงนะคะเรียกว่ายันอัศวินราหูนะคะ1แผ่นเนี่ยราคา999บาทวันนี้เขาแถมไปเลยก็เรียกได้ว่าได้กำไร3วงนะคะแล้วก็แหวนอีก3วงแล้วก็แผ่นยันราหูอีก1วงแล้วก็โปรนี้จัดส่งฟรีทุกโปรเลยจัดส่งฟรีหมดเขาบอกว่าต้องตามดีจริงแล้วถ้าเกิดไปได้ครบนะมีทั้งกำไรทั้งแหวนแล้วก็ยันนะรับรองปังเฮงแบบว่ามาไวแน่นอนนะครับอันนี้ก็เป็นแบบ3โปรหลายคนบอกว่าอาจถ้าเกิดจำง่าย A1ได้กำไร1วง A2 กำไร2วง A3 กำไร3วงถ้าเกิดใครบอกว่าอ่ะอยากจะไปทราบถึงรายละเอียดข้อมูลนะครับว่ามีแถมฟรีราคาเท่าไหร่ยังไงกันบ้างก็สามารถพิมพ์รหัสมาเผื่อบางท่านบอกว่าเปลี่ยนใจพิมพ์มาเป็น A1 อยากได้ A3 ก็สามารถสอบถามแอดมินได้อันนี้ถามเผื่อ นิดนึงนะครับเผื่อหลายคนบอกว่าอยากจะมาหารกับเพื่อนเพราะว่ายิ่งซื้อเยอะแล้วก็จะยิ่งราคาถูกลงเราสามารถกำหนดสีได้ไหมครับว่าอ่ะขอเป็น3วงสีนี้อันนี้ได้หมดเลยเลือกสีได้ด้วยอิงฟ้าด้วย พี่แชมป์แต่ไม่หมดเพียงเท่านี้บางคนอยากจะได้กำไรหัวใจเศรษฐีก็มีโปรเหมือนกันนะคะอันนี้ก็คือซื้อโปรมหาทรัพย์เศรษฐีนะคะจะบอกว่าโอ้ทุกออเดอร์นี้คือนำรายได้ส่วนหนึ่งนะคะไปทำบุญไถ่ชีวิตโคด้วยซึ่งเป็นโคกระบือนั่นเองนะคะได้โปรเสริมดวงแบบปังๆแล้วก็คือได้บุญด้วยเรียกได้ว่าเป็นการซื้อของแบบเฮงๆแล้วก็ยังได้ทำบุญด้วยนี่ถือว่าดีนะเพราะว่าเขาจะเอาไปทำบุญไถ่ชีวิตโคกระบือนะคะและทางบ้านมหาเฮงเนี่ยเขาจะนำรายชื่อลูกค้าที่สั่งโปรนี้นะคะเอาไปทำพิธีเสริมดวงเปิดชะตาส่งท้ายปีด้วยถือว่าดีมากๆให้รวยแล้วก็ให้ปังเพราะว่ามันจะข้ามพ้นปีใหม่แล้วนะคะจะเปลี่ยนปีแล้วเป็นโคในโครงการพระราชดำริด้วยนะคะชาวนาเขาบอกว่าโอ้ก็เรียกได้ว่าได้ทั้งของที่เป็นสิริมงคลกับชีวิตตัวคุณเองแล้วก็ได้ทำบุญไปด้วยยิ่งปังเข้าไปใหญ่อันนี้โปร B1 คือ 2,000 คือได้ทั้งหมดนี้เลยเหรอครับใช่แต่จะบอกว่าการทำบุญใดๆนะพี่แชมป์ไม่เท่าการทำทานการให้ชีวิตไม่ว่าจะเป็นสัตว์หรือเป็นคนอันนี้คือที่สุดแล้วนะเพราะฉะนั้นนะคะเซตนี้นะคะเสริมดวงทรัพย์เศรษฐีคือได้ทั้งเซตเลย 2,000 บาทคุ้มมากจริงคือได้ทั้งเซฟเลยนะคะในราคา 2,000 บาทได้อะไรบ้างนะคะได้กระเป๋าทรัพย์เศรษฐีนี่เลยเลือกสีได้เลยนะคะเป็นแบบนี้เดี๋ยวฟ้าโชว์กระเป๋าก่อนเดี๋ยวเราอธิบายว่าแต่ละสีเนี่ยเขามีความหมายนนช่วยอะไรบ้างนะคะสวยมากให้เพื่อนๆได้ดูให้เพื่อนๆได้ดู I you know this all this sets you can get more yeah for all this only 2,000 baht this only 2,000 I buy you buyโอเควันเพื่อนจะเอาแล้วเพื่อนจะเอาแล้วเดี๋ยวมาอธิบายกันดีกว่าว่าแต่สีเขายังไงกันบ้างนะคะแต่จะบอกก่อนว่าจริงๆเนี่ยกระเป๋า1ใบอันนี้นะคะราคา 3,999 บาทนะสามารถเลือกสีได้ซึ่งในโปรนี้เนี่ย 2,000 บาทถือว่าคุ้มมากๆเลยเพราะว่าไม่ได้ได้แค่กระเป๋าอย่างเดียวพี่แชมป์ยังได้สร้อยนี่ข้อนี่เลยที่เพื่อนใส่หัวใจเศรษฐีนะคะหัวใจเศรษฐีก็อย่างที่บอกว่าเขาก็จะช่วยในเรื่องของความรักความเมตตามหานิยมอุปถัมภ์ต่างๆนะคะแล้วก็ยังได้ยันแปดตาบูชาดวงรวยไปด้วยในราคา999บาทเรียกได้ว่าจริงๆคือราคาเต็มเซตอันเนี้ยโอ้โหเกือบ 7,000 นะใช่เกือบ 7,000 เลยแต่ว่าได้ไปในราคา 2,000 บาทใครสนใจนะคะพิมพ์มาว่า B1 ได้เลยนะคะคือได้กระเป๋าได้หัวใจเศรษฐีแล้วก็ได้ยันไปด้วยนั่นเองค่ะกระเป๋าเลือกสีได้นะคะอันนี้ก็คือแล้วกระเป๋าเนี่ยเขาก็แล้วแต่ดวงของแต่ละคนว่าแต่ละวันคนถ้าตามความเชื่อคือเกิดวันนี้เดือนนี้เหมาะกับสีอะไรอะไรเงี้ยแต่ถ้าเป็นฟ้าชอบสีดำก็ในเนี้ย you can show นี่ก็จะมียันด้วยนะคะก็เป็นความเชื่อว่าเนี่ยอันเนี้ยได้กระเป๋านี้ไปใช่ไหมแล้วก็ใส่ยันไปด้วยก็ถือว่าแบบปังปังคูณคูณไปเลยใช่ถือว่าปังคูณไปเลยนะคะใครสนใจพิมพ์มาว่า B1 ซึ่งโปรนี้นะคะได้ความเฮงด้วยแล้วก็ได้บุญด้วยส่งท้ายปีใหม่ไปเลยทุกคนพิมพ์มาหน่อยเร็วไหนชอบเซตไหนบ้าง A1 A2 A3 B1 พิมพ์ไม้ชื่นใจหน่อยครับโอเค A1 A2 A3 or B1 พิมพ์มาได้เลยA1 A2 ใกล้หมดแล้วนะครับ
รีบนิดนึง A1 A2 ใกล้หมดแล้วที่รักเร็วๆ A1 A2 อยากให้ B1 มากเลยใช่ B1 คุ้มมากเพราะว่าได้ทั้งกระเป๋าสตางค์ได้ทั้งเป็นกำไรเศรษฐีแล้วก็ได้เป็นยันด้วยอยากให้ FB1 มากเลยทุกคนเพราะว่าได้บุญด้วยนะเป็นงานถ่ายช่วยรายได้ส่วนหนึ่งคือนำไปถ่ายชีวิตโคกระบือในโครงการพระราชดำริด้วยนะคะเนาะก็ใครที่สนใจนะคะสมมุติว่าดูไลฟ์ย้อนหลังหรือว่าหลังจากจบไลฟ์ไปแล้วนะคะจำโปไม่ได้ก็สามารถอินบ็อกซ์ในทางเพจได้ใช่ไหมคะใครสอบถามแอดมินได้เลยนะคะทักไปที่อินบ็อกซ์แล้วบอกว่าอยากได้กำไรอยากได้แหวนหรืออยากได้ยันอยากได้กระเป๋าอะไรเงี้ยก็สอบถามแอดมินได้เลยครับผมก็อันนี้ก็เป็นเคล็ดลับความปังของฟ้าตั้งแต่ไหนแต่ไรแล้วสำหรับความมูเตรูของฟ้าก็คือที่บ้านมหาเองนั่นเองค่ะ Yes we call it that we have this difference meaningful so we start the first one from pink color it is color for charming but everybody will fall in love you yeah about the charming for the back one is to helping about it you make more strong and power yeah you can get more money about if you use this back color yeah for the yellow color so if you want to be a rich person you must be use yellow color wait can I just say yeah rich person. it really works we take 10 please No, but wait, it really works because we put this on, yeah, this bracelet, and only 1 hour later, we get a bag with Dior! So, it works very quickly, guys, so definitely get it. Which color you want? Who want pink? Who want pink? I want to be pink. I want to get money. Power. Powerful, yeah. Yes, power and to be a success. To be a success and you're gonna be the famous person. Yeah, you must use the back one. Yeah, the back one. And for yellow to make you to be kind of a rich person. Yeah, for the pink. So I'll take both. I'll take black and yellow. Yes, for about the charming, the everyone will love you. Yeah, pink one. Okay, who want pink? Who want pink? I'm a red. Who want black? Who want black? Black. And who want yellow? อยากได้หลายอันอยากได้หลายสีเลย But you already have one, but I want three. But I want everything, I tell you. I want everything. Yeah, all of it. มีคนมีมาแล้ว A B1 นะครับมีบ้านคู่ยิงหลอดด้วยนะคะ B1 เท่ากับ3เซตครับผมนะคะ แล้วก็มี A3 เท่ากับ3 บ้านหลักอิงฟ้าครับผมน่ารักมากเลยแล้วก็มีเมื่อกี้เห็นคอมเมนต์หลากหลายเลยมีบ้านน้องตาด้วยพี่แชมป์มีบ้านน้องตาด้วยเมื่อกี้เขาเอฟแล้วเขาจะให้น้องตาเลยว้าว this your fan อ่านไม่ทัน do your fan they yay they buy this for you ใช่มีใครอยากจะให้น้องสามารถเอฟมาได้เราแจ้งแอดมินได้เลยนะครับว่าจะเอฟเซตไหนให้กับน้องOksana, which color you want? Ooh, I want either black or yellow, or if I can I please get both? And you can change, you want it every day. I'll switch. If you want something, yes. You can change. If I want money, I'll get the yellow, and then the next day, if I want to be famous, I'll use the black. But I want to use for three of them. And then hold it. Just hold both of them. Yeah, hold both of them.ครับผมถ้าเกิดเป็นอิงฟ้าล่ะตอนนี้หนูอยากแบบถ้าเกิดใช้กระเป๋าจะใช้สีอะไรหนูชอบสีดำสีดำเป็นคนชอบสีดำมากๆนะคะโอ้ตอนนี้เรียกได้ว่ายอดหลายคนแบบ CF กันเยอะมากใกล้หมดแล้วบ้างคะ ใกล้หมดแล้วค่ะ3ออเดอร์ A1 โอ้แล้วก็ A3 15ออเดอร์ค่ะว้าว10แล้วอ่ะแต่ละออเดอร์ใกล้หมดแล้วอ่ะ A1 เหลือ3 A2 เหลือ4A3 เหลือ15แล้ว B1 ล่ะครับ B1 ตอนนี้นะคะยังเอฟไม่ได้ยังเอฟไม่ได้เดี๋ยวให้ทำไมอ่ะอ๋อไปทำไมขอ่ะขอขึ้นโปร B1 หน่อยอ่ะขึ้นโปร B1 so หน่อยนะ So for all the clients to interest for in every promotion you can screenshot and you can chat with the admin in our fan page okay which one you wantส่งตัวโลกเลยเหรอครับ A1 หมดแล้วนะคะ A1 หมดแล้ว A1 sold out
ครับผมคนที่เอฟแล้วต้องโอนเลยนะเอฟแล้วต้องโอนเอฟแล้วไม่โอนสามารถเอฟได้เรื่อยๆเลยนะครับขอบคุณพี่จอยด้วยนะคะพี่จอย FB 1ไป2เซตให้พี่ฟ้าขอบคุณนะครับแล้วก็มี B 1เท่ากับ1ให้พิชชี่จากด้อมพลังใจครับผมอ้าวมีพิชชี่ได้แล้วโรเบต้าได้แล้วไหนใครจะ F ให้น้องคนอื่นบ้างพิมพ์มาได้เลยเอาไหนใครจะ F ให้ลุยเซนพิมพ์มาใครจะ F ให้แอนดีน่าพิมพ์มานะครับใครจะ F ให้กับอิซาเบล่าเร็วมาริอาน่าออกซาน่าคริสซิล่าครับฮิลิสเล่โรเบอร์ต้ามีแล้วโอเคควีน which color you want Ooh, I like all of them oh my god it's hard to choose one oh my god as you said each day is a different color yes sure each day is a different wish and a different color so I love all of them I think all of them matches they look so cuteEspecially this one with the hearts. Look at this, how cute. I love it so much. But well, if I need to choose one, I think I go for the rose gold. I really like, I love pink, so. yeah. And you? Which one? Well, judging by the fact how quickly it worked. Okay, we said we can. To get the money. Oh, yeah. This side, because this promotion is just... Hi, you. So oh, no. Our grand sister, okay. Luis, is not visible. Hey. Luis, then, you're here. Are you here? Or Luisi, you can come here. Wait, maybe here. Maybe here? Here? No, I can't. Oh, no. Oh, here. Ow. Luisi, now that you're in the frame, which one would you choose? Oh, my God.I want to say something like, I want it, I got it. I want it, I got it. But if I need to choose one for this, I prefer gold. Because it's my favorite color. The meaning of this for me is successful and money. Yeah. I need a sun here. I feel like a queen with this. And you? Wow. What do you prefer? I prefer...every color rose gold you know what I agree with all of the girls it depends on the day really depends on the day how about you Pichi? ฮะอะไรคะอะไรคะเขาถามอะไรคะชอบหนูชอบอะไรมากที่สุดอ๋ออย่าบอกว่าชอบทั้งหมดเลยเพราะว่าแบบมันมีไม่เหมือนกันมันมีแบบสีทองหางเงินได้เยอะๆแล้วก็สีเป็นชมพูใช่ไหมคะอันนี้มันเป็นสำหรับหัวใจนะคะแล้วก็สีเงินfor สุขภาพค่ะอยากได้ทั้งหมดเลยอยากใส่ทั้งหมดทุกคนไหนใครจะ B1 ลองคอมเมนต์ B1 นะครับระบบน่าจะดูแล้วมาแล้วเอฟเลย B1 เท่ากับจำนวนมาแล้วระบบค้างโอ้ระบบค้างอาจจะด้วยความที่ A2 เท่ากับ1เซตค่ะ F พร้อมกันF เยอะพร้อมๆกันระบบก็เลยค้างได้ครับได้ค่ะมาเลยครับตรงนี้ขอเชิญค่ะจริงๆตรงข้างพี่แชมป์ตรงนี้จะดีกว่านะคะเอาหนูOkay. เอาป้ายลงได้ไหมคะเดี๋ยวคลิปด้านนี้ก็ได้เดี๋ยวฉันจะไปด้านนี้เดี๋ยวเอาป้ายลงก่อนขอเสียงปรบมือต้อนรับอาริซิโรคนสวยคนสวยของเราคนสวยสวยมากสวยมากนางงามทุกคน9 0 5ว้าวเฮ้ยนี่ฮอตจริงๆสวัสดีค่ะสวัสดีค่ะเป็นไงบ้างคะวันนี้ทุกคนสนุกไหม You have fun Yeah เมื่อกี้นะคะระบบB1 มันไม่ดูดเนาะใครอยากจะได้โปรมหากุศลนะคะก็คือได้โปรเนี่ยทั้ง3อย่างนี้ได้แค่ 2,000 บาทได้ทั้งไปทั้งหมดทั้ง3อย่างนี้เลยพิมพ์รหัส B1 ได้เลยนะคะเมื่อกี้ก็คือระบบมีปัญหานิดนึงใครที่พิมพ์รหัส B1 มาแล้วระบบไม่ดูดนะคะสามารถพิมพ์ขึ้นมาใหม่ได้เลยนะคะทุกคนบอกเลยว่า
เซตนี้คือปังมากได้กระเป๋าแบบว่าเลือกสีได้นะคะ1ใบแล้วก็ได้หัวใจเศรษฐีแบบนี้ว้าวแบบนี้นะคะ1เส้นแล้วก็ยังได้ยันหยิบให้หน่อยได้ไหมคะยันนี่จะได้เป็นยันนี่เลยค่ะทุกคนเป็นมหายัน8ตาบูชาดวงบอกเลยว่าปังมากจะใส่ไว้ในกระเป๋าที่คุณได้ไปในเซตหรือว่าใส่ไว้หลังโทรศัพท์แบบนี้นะคะจะเสริมดูดเงินดูดทองดูดออเดอร์ดูดลูกค้าคือมาเข้ามาดีมากๆหรือว่าใครที่แบบว่าทําธุรกิจค้าขายออนไลน์หรือว่าแม้แต่แบบว่าเจรจาคุยงานนะคะก็สามารถใส่ไว้หลังโทรศัพท์ได้คือจะช่วยให้การแบบว่าคุยงานราบลื่นแล้วก็ปิดจ็อบลูกค้าไวลูกค้าแบบเด้งปังๆมากๆเนาะใครอยากได้เซตนี้นะคะเซตเสริมดวงทรัพย์เศรษฐีนะคะก็พิมพ์ B1 เข้ามาได้เลยว้าวนะเอฟให้น้องทุกคนได้นะครับเงียบกิ๊บเราตั้งใจฟังลูกค้าB100ชุดละค่ะว้าวปังแปลว่าเมื่อกี้ระบบน่าจะผักน่าจะอันแล้วทีนี้ก็เลยแบบเห็นคนพิมพ์เข้ามาเยอะอยู่ปังมากปังมากพังมากปังแล้วก็โปรกำไรหัวใจเศรษฐีเนาะที่แบบว่าที่สาวๆใส่กันนะคะคือตัวนี้ตอนนี้นะคะใครอยากได้ตอนนี้นะคะมีโปรคือสั่ง1วงแถมกำไรแถมแหวนให้อีก1วงแบบนี้สามารถเลือกได้ทุกคนปังมากบ้านมหาเฮงปังมากบ้านมหาเฮงปังมากโอเคพี่บอดี้โอเคเซตทูเกเดอร์บ้านมหาเฮงปังมากบ้านมหาเฮงปังมากขอทวนโปรให้อีกสัก1รอบได้ไหมคะคุณแชมป์ได้เลยครับอ่ะอ๋อบอกตัวเองก็ใครที่อยากจะได้โปรในวันนี้นะคะก็บูชา1วงนะใครที่แบบว่ามีงบน้อยอยากจะลองบูชาก่อนนะคะก็คือ1วงจากราคาปกติก็คือ 2,590 บาทวันนี้นะคะเอาไปแค่ราคา 1,699 บาทจะส่งฟรีไม่พอนะคะวันนี้คือแถมแหวนให้อีก1วงคือมูลค่า999บาทคือปังมากก็คือสั่ง1ได้1นะคะใครจะรับโปร1วงเสริมดวงนะคะพิมพ์ A1 ขึ้นมาได้เลยแต่ตอนนี้เหมือนระบบก็คือใกล้จะเต็มแล้วใครจะรับเซตนี้ก็คือพิมพ์รหัสขึ้นมากันได้เลยนะคะทุกคนแล้วก็สำหรับเซตที่ใครแบบว่าเอ้ย1วงยังเสริมดวงน้อยไปอยากจะเสริมแบบดวงทั้งการเงินการงานอยากจะเสริมดวงทวีคูณนะคะไม่ใช่เสริมแค่ด้านเดียวอะไรเงี้ยก็สามารถรับไป2วงคู่กันแบบนี้ได้ไปเลือกพุทธคุณกับแอดมินได้เลยนะคะว่าอยากจะได้สีไหนเป็นคู่กันอะไรเงี้ยนะคะทุกคนก็คือ2วงจากปกติก็คือ 5,800 เอ้ยใช่ไหมวะไม่ใช่ 5,180 บาทนะคะวันนี้เหลือแค่ 3,200 บาทจะส่งฟรีเนาะแล้วก็แถมแหวนอีก2วงคุณไปเลือกรุ่นไปเลือกสีเลือกพุทธคุณกับแอดมินได้เลยบอกเลยว่าสั่ง2แถม2ไม่พอก็คือได้นี่ด้วยค่ะทุกคนได้ไปอีก1แผ่นนะคะยันมหายัน8ตาบูชาดวงนี้คือแบบว่าเรื่องธุรกิจค้าขายการงานลูกค้าต่างๆคือดีมากแล้วก็อีกเซตนึงที่แบบว่าสาวๆหลายคนที่ใส่แล้วปังมากแล้วดวงขึ้นมากๆก็คือเซตมหาลานีนะคะก็จะได้กำไรไป3เส้น3วงแบบนี้เลยทุกคนแบบเซตใหญ่ชุดใหญ่เลยนะคะก็จะได้กำไรด้วยกัน3วงเนาะแล้วก็แถมแหวนให้อีก3วงนะคะอ๋อโอเคนะก็มองกล้องนี้ตั้งนานไอ้ตอนนี้อันนี้ก็แบบไม่บอกกันเลยอะไรอย่างงี้เนาะก็คืออ่ะเอาใหม่ครับผมโป3วงกำไร3วงนะคะแล้วก็แหวนแถมให้อีก3วงไปเลือกรุ่นได้เลยเลือกสีได้เลยนะคะจากราคาปกติคือ 7,770 บาทนะคะวันนี้ไปแค่ 4,500 บาทจัดส่งฟรีแล้วก็ได้อันนี้ไปอีก1แผ่นปังมากซื้อ3แถม4ปังมากปังนี่แล้วก็อีกโปรสุดท้ายนะคะปิดท้ายก็คือโปรมหาบุญนะคะสำหรับใครที่แบบว่าอยากจะบูชาเสริมดวงเสริมชะตาแล้วนะคะก็ยังได้ร่วมทำบุญกับบ้านหายเฮงด้วยก็คือรายได้ส่วนหนึ่งนะคะจะนำไปแบบว่าถ่ายชีวิตโคกระบือด้วยนะคะเป็นมหากุศลที่อันนี้ส่งผลบุญแรงมากๆเพราะเราจะนำรายชื่อลูกค้าที่สั่งเข้ามาในโปรนี้นะคะไปทำพิธีเสริมดวงชะตาให้ด้วยส่งท้ายปีแบบปังๆเนาะก็จะได้เป็นนี่เลยค่ะทุกคนอยู่ไหนเนาะกระเป๋าขอกระเป๋าสีดำหน่อยได้ไหมคะ
Yeah. อันนี้ก็จะได้เป็นนี่เลยค่ะทุกคนเป็นกระเป๋าซับเศรษฐีนะทุกคนมีทั้งหมด3สีด้วยกันเนาะสีชมพูนะคะเสริมในเรื่องของเสน่ห์น้ำเมตตาการค้าขายดูดเงินดูดทองดีมากๆนะคะส่วนสีดำฝั่งนี้นะคะจะเป็นเสริมเรื่องแบบว่าโชคลาภก้อนใหญ่ทรัพย์ก้อนโตเข้ากระเป๋าปลดนี้ปลดสินบอกเลยว่าใครที่แบบว่าอยากจะมีดวงเสี่ยงโชคปังๆนะคะก็หยิบลอตเตอรี่แล้วก็ใส่ไว้ในกระเป๋าบอกเลยว่าปังมากเพราะว่าข้างในเนี่ยค่ะเปิดให้หน่อยโอเพนโอเพนยานี่ทุกคนครั้งในจะมีกิมมิคของมหายันมหารวยค่ะทุกคนแบบว่าดูดเงินดูดทองเข้ากระเป๋าดีมากๆนะคะก็คือนักลงทุนหรือว่าคนที่ชอบเสี่ยงดวงอยากจะได้โชคก้อนโตเนาะก็จะชอบซื้อบูชาสีนี้ไปแบบเยอะมากตอนนี้ใกล้จะโซเอาแล้วนะคะสำหรับสีดำเนาะต่อไปเป็นสีเยลโล่สีทองหรือว่าสีเหลืองของเรานะคะทุกคนจะเสริมเรื่องของการแบบว่ากักเก็บทรัพย์นะใครที่แบบว่าเก็บเงินไม่ค่อยอยู่แบบใช้จ่ายฟุ่มเฟือยนะแบบว่าอยากจะมีเงินก้อนโตเงินแสนเงินล้านสักครั้งในชีวิตก่อนสิ้นปีนี้นะอยากจะมีเงินเก็บหลักแสนหลักล้านก็แนะนำสีทองหรือว่าสีเหลืองเราเลยค่ะทุกคนเพราะว่าสีนี้ค่ะจะช่วยในเรื่องของการแบบว่าเก็บเงินดีมากแล้วก็แบบว่าอุดและรั่วทางการเงินใช้จ่ายแบบว่ามีสติมากขึ้นปังมากเพราะว่าข้างในจะมีแบบว่าลงมหายันแบบปลุกเสกแล้วก็ออกแบบตามฮวงจุ้ยมาแล้วเรียบร้อยนะคะสำหรับโปมหาโปมหาบุญเราก็จะได้กระเป๋าเสริมดวงแบบนี้ไป1ใบเนาะเลือกสีกับแอดมินได้เลยนะคะแล้วก็ยังได้นี่นะคะหัวใจเศรษฐีไหนทุกคนโชว์หน่อยได้ไหมคะจะได้หัวใจเศรษฐีไปในเซตนะคะ1เส้นแบบนี้นะทุกคนไปเลือกจะบอกว่ามันมี2รุ่นนี้คือรุ่นเล็กนะคะจะได้รับรุ่นเล็กไปเนาะเพราะว่ารุ่นใหญ่คือโซเอาหมดแล้วสำหรับหัวใจเศรษฐีปังมากใช่ปังมากปังปังเย่เว้ย Do you know this one ปังเย่เย่เลยปังเย่เย่ปังเย่เย่เลยปังสมบัติเลยนะคะก็จะได้รับเข้าไปในเซต1เส้นไปเลือกได้จะมีสีทองกับสีโรสโกเนาะทุกคนแล้วก็อีก1สิ่งก็คือเป็นยันแปดตาบูชาดวงที่แบบว่าจะเอาไปพกไว้ในกระเป๋าเสริมดวงเราก็ได้นะครับแบบจะได้เรียกเงินเรียกทองเรียกโชคทวีคูณเนาะหรือว่าใครแบบในกระเป๋าคือปังแล้วอยากจะในโทรศัพท์บ้างเอามาแปะไว้หลังโทรศัพท์แบบนี้ได้เลยนะคะทุกคนนี่แปะหลังโทรศัพท์ก็คือบอกเลยว่าเงินเข้าตั้งแต่หลับยันตื่นตื่นยังหลับก็ยังเข้าอยู่ปังมากปังอีกแล้วปังมากโอเคใครรับโปรนี่ก็คือพิมพ์ B1 ขึ้นมาได้เลยนะคะว้าว11ก็ได้นะครับนั่งอยู่คนนี้อีก1คน12ก็ได้นะคะ A35 ชุดโอนแล้วเย้ขอบคุณนะมีกองทัพอิงฟ้าด้วยนะครับ CFA3 มาวู้เย้ B1 มาทางนี้บ้างก็ได้นะครับอยากได้สีดำสีเหลืองสีชมพูเลยอะไรนะคุณแชมป์ที่ให้พูดอะไรนะอะไรวะวันอะไรนะอยากรวยอยากปังเลือกกำไรบ้านมหาเฮงค่ะที่เป็นภาษาอังกฤษงงอยากรวยอยากปังใช่ If you want to be success yeah. If you want to be rich you must choose บ้านมหาเฮงบ้านมหาเฮง Okay let's say together If you want to be rich if you want to be successMust use บ้านมหาเฮงบ้านมหาเฮง Must use sorry yeah if you want to be rich if you want to be successful you must choose บ้านมหาเฮงตอนนี้ยังเอฟมาได้แต่หลายคนบอกว่ากำลังตั้งตารอว่าในกล่องนี้จะมีอะไรโอเค we know each other I want to know what's inside in this box sorry yeah so now you can open unboxโอเคเดี๋ยวเราจะมารู้พร้อมกันนะครับว่าสาวๆได้อะไรก็บอกว่าปังจริงๆเลยอะมาบ้านมาให้ปังมากปังมากเอฟมาได้เร็วเอฟมาด่วนๆเร็วทุกคนเอสามใกล้หมดแล้วโอเค are you ready are you ready โอเค 3, 2, 1What is that? Wow, it's cute. Wow, Miss Dior. Wow. Oh my God. Thank you.
ว้าว้าเรียกได้ว่าบ้านมหาเฮงมีแต่ให้นะครับให้ความปังให้ทั้งของนะครับแล้วก็ให้ความสุขพวกเราทุกๆคนเลยท้ายกันนี้ก่อนปิดไลฟ์อิงฟ้ามีอะไรจะพูดกับแฟนๆไหมครับก็เลยต้องขอบคุณนะคะบ้านมหาเฮงด้วยนะคะขอบคุณคุณกิ๊กด้วยนะคะคือเป็น CEO ที่สวยแล้วก็ใจดีมากๆเลยคือให้การต้อนรับไม่ว่าจะเป็น MGT อันนี้ก็คือเป็น MGI ก็อย่างให้การต้อนรับที่น่ารักเสมอเลยนะคะแล้วก็ถือว่าเป็นของขวัญต้อนรับเพื่อนๆในวันนี้ด้วยนะคะแล้วก็ขอบคุณแฟนคลับทุกคนเลยนะคะที่รักแล้วก็ซัพพอร์ตพวกเราแบบน่ารักมากๆเลยนะคะพี่ฟ้าฟังเพื่อนๆพูดก็ยังชื่นใจแล้วก็รู้สึกแฮปปี้มากๆเลยก็หวังว่าจะรักแล้วก็ซัพพอร์ตพวกเราแบบนี้ตลอดไปอยากให้ทุกคนรอติดตามชมว่าเราจะมีกิจกรรมที่ไหนอะไรยังไงบ้างนะคะแต่ที่แน่ๆตารางงานแน่นมากนะคะรอติดตามชมได้ทางเพจ Miss Grand International หรือทางเพจ Miss Grand Thailand ก็ได้นะคะแล้วก็อยากปังนะคะอยากรวยอยากปังอยากเฮงก็ต้องบ้านมหาเฮงเท่านั้นครับผมโอเค and lastly Isabella you have something to say to all your fans to support you guys yes oh my god guys thank you so much for being watching today oh my god I feel so loved with this bracelet lad rich and success rich no but in Thai lad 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 I heard that last okay lush lad bad man lad bad man I feel so mad with this bracelet. It's beautiful. Oh my god! I don't know which one I wanted to get it because I love all the colors and I love all the meanings. But well, maybe all of them. We'll see. But thank you so much, you guys, for watching here today. We had so much fun. We had amazing gifts and this beautiful teddy bear. We're gonna bring it. So thank you so much.เอาละครับแล้วที่สำคัญนะครับตอนนี้ก็ยังสามารถ CF มาได้อยู่นะครับแม้กระทั่งเราปิดไลฟ์ไประบบก็ยังเปิดอยู่ก็สามารถไปดูไลฟ์ย้อนหลังแล้วก็ CF มาได้เลยนะครับรับรองว่าทุกท่านนะครับจะได้รับทั้งความปังความเฮงนะครับโชคไหลทองคลองไหลมานะครับแน่นอนว่าเรียกได้ว่าลิ้นหลวนโชคไหลคลองทองไหลมาครับผมโชคไหลคลองทองไหลมาอ่ะเดี๋ยวเราพูดสิโชคไหลคลองทองไหลมาโชคไหลโชคไหลกองทองไหลมาโชคไหลกองทองไหลมาโชคไหลกองรับรองว่าทุกคนจะได้รับทั้งความเฮงความปังนะครับเพียงแค่คุณเสียบ้านหายเองนะที่สำคัญเลยนอกจากความเฮงความปังแล้วทุกหลังจากหักค่าใช้จ่ายเราจะนำไปทำบุญแล้วก็ช่วยเหลือเรียกได้ว่าเราก็ได้เป็นสะพานบุญด้วยกันนะครับก็ยังไงขอบคุณทุกคนที่ติดตามแล้วก็สนับสนุนพวกเราแล้วก็บ้านมาหายเองด้วยนะครับโอเค before we ending our life we'll say together so thank you very much บ้านมาหายเองโอเค are you readyYes. Okay, 3, 2, 1. Thank you so very much. Bye, Mahari. And thank you as well. Goodbye. Goodbye. We love you. Love you. Okay.